హాయ్ అండి, స్వప్నిక రుచుల స్వాగతం. అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు రెసిపీ టమాటా రైస్ సింపుల్గా ఎలా చేసుకోవాలో చూపిస్తున్నాను. ఒక గిన్నెలో ఆయిల్ వేసుకొని 2 బిర్యానీ ఆకులు, ఆయిల్ కాగాక 3 యాలక్కాయలు, ఒక చిన్న దాల్చిన చెక్క ముక్క, ఒక 8 లవంగాయలు, స్పైసీ బట్టి, కొంచెం షాజీరా తీసుకున్నాను, ఓ పెద్ద ఆనియన్, 4 పచ్చిమిర్చి, ఓ చిన్న టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, చిన్న టమాటాలు ప్యూరీ చేసుకున్నాను. ఏమి పచ్చి టమాటాలు ప్యూరీ చేసుకున్నాను. ఆ ప్యూరీ పేస్ట్ వేసుకుంటున్నాను. పచ్చి టమాటాలు పీసెస్ కింద కట్ చేసుకున్నాను. ఆ పీసెస్ కూడా వేసుకుంటున్నాను. కొంచెం పసుపు, కొంచెం పుదీనా, కొంచెం ఉప్పు, 1 స్పూన్ ఉప్పు వేసుకున్నాను. ఒక స్పూన్ కారం, ఒక స్పూన్ ధనియాల జీలకర్ర పొడి, ఇవి కొంచెం మూత పెట్టుకుని మగ్గబెట్టుకోవాలి. 300 గ్రామ్స్ రైస్ తీసుకున్నాను నేను. ఆ రైస్ కుక్ చేసుకున్నాను. ఈ మగ్గాక ఆ రైస్ కలుపుకుందాం ఈ టమాటా ప్యూరీతో. ఈ టమాటా పీసెస్ అయ్యి మగ్గాలి బాగా. మూత పెట్టుకుందాం 5 మినిట్స్. 1 స్పూన్ గరం మసాలా కూడా వేసుకోవాలి. కొంచెం మగ్గాలి టమాటా పీసెస్, ఇంకొంచెం మగ్గాలి. ఇప్పుడు ఈ రైస్ వేసుకుంటున్నాను. 300 గ్రామ్స్ రైస్ వేసుకుంటున్నాను. ఎంతో రుచిగా ఉండే టమాటా రైస్ రెసిపీ రెడీ అయింది. సింపుల్గా 5 నిమిషాల్లో రెడీ అయిపోతుంది ఈ రెసిపీ. నా రెసిపీ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. స్వప్నిక రుచులు. బాయ్ అండి.